วัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมซาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินจุเนื้อเนาะค่ะพี่น้อง แจ่วขมๆ ค่ะพี่น้อง ผักกะมาเป็นสวนเลยค่ะ ก่อนอื่นสมก็ต้องกราบขอโทษขออภัยท่านที่ไม่กินเนื้อไม่กินดิบเนาะค่ะพี่น้อง แล้วก็คลิปมื้อวานสมกราบขอโทษขออภัยหลายเด้อค่ะพี่น้อง ผิดพลาดทางการบันทึกคลิปค่ะ มา มาค่ะ แซ่บๆ กับสมค่ะ แจ่วขมๆ ค่ะพี่น้อง สายบัวยัดใส่ค่ะพี่น้อง ยัดใส่พริก เอาเนื้อพันไปเลย ยัดใส่พริกขี้หนู พริกบ้านๆ เฮานี่แหละค่ะ เด็ดค่ะค่ะ มะระขี้นก บรรยากาศในสวนค่ะพี่น้อง ข้างๆ สิเป็นป่าธรรมชาติค่ะ ก็สิมีเสียงแมงหรือว่าจักจั่นรบกวนแหน่จักหน่อยเด้อค่ะ ดอกข่า เนื้อพันดอกข่าค่ะ หอมๆ เลยค่ะพี่น้อง เดี๋ยวแดดเดี๋ยวครึ้มค่ะ ใบชะพลู สายบัวยัดใส่พริกขี้หนูค่ะพี่น้อง ตับค่ะ สมนั่งย้อนแสงแหน่จักหน่อยค่ะพี่น้อง เนื้อพันสายบัว ยัดใส่พริกค่ะพี่น้อง เข้าท่าอยู่ค่ะ เผ็ดจัดจ้านค่ะ สับเก็บผัก เสียงแมงค่ะพี่น้อง ข้างป่า จักจั่น ป๊าด เผ็ดจัดจ้านนะคะพี่น้อง เผ็ดคักค่ะ ต้องเอาพริกออก กินไปพร้อมส่ายหัวไปนำเนาะค่ะพี่น้อง แซ่บคักค่ะ บ่เบิดซ้ำค่ะ ไปละค่ะ ไปละค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจให้สมเฮ็ดคลิปต่อๆ ไปค่ะ สมซาพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ